हाय स्टूडेंट्स, दिस इज केएल नायडू। मन सेशन लो सॉल्यूशंस लो इंपॉर्टेंट प्रॉब्लम्स नी सॉल्व चेसुकुंदामंडी। एंदुकंटे मनकि अदि पब्लिक एग्जाम्स लो 2 मार्क्स कैना रावच्चु, 4 मार्क्स कैना रावच्चु, ओकेनंडी। कानी सॉल्यूशंस लो पक्कगा प्रॉब्लम्स अनेवि उंटायंडी, ओकेनंडी। सो कोन्नि प्रॉब्लम्स ओकसारि चूद्दामंडी। ओके, इंदुलो फस्ट वन, कैलकुलेट द मोलारिटी ऑफ ए सॉल्यूशन कंटेनिंग 5 ग्राम्स ऑफ NaOH in 450 ml of solution అన్నండి। ఓకే అండి, మోలారిటీ ని క్యాలిక్యులేట్ చేయమన్నాడు, మోలారిటీ ని క్యాలిక్యులేట్ చేయమన్నాడు। 5 grams of NaOH and 450 ml of solution, so therefore solution। ఓకే అండి, మోలారిటీ ఫార్ములా ఏంటి? M equal to W by GMW into 1000 by V ml। ఓకే అండి, ఇది ఫార్ములా అండి। సో వాడు ఇచ్చింది ఏంటి, 5 ग्राम्स ऑफ NaOH అంటే weight of NaOH అంటండి 5 ग्राम्स। ఓకేనా, అలాగే గ్రామ్ మాలిక్యులర్ weight, గ్రామ్ మాలిక్యులర్ weight ఆఫ్ NaOH ఈక్వల్ టు అంటండి 40। ఓకేనా, 40 into 1000 by volume V ml అంటండి 450 ml। ఓకేనండి, 450 ml। సో ఇప్పుడు దీన్ని మీరు కట్ చేసుకుంటే మనకి ఎంత వస్తుంది అంటే, మాక్సిమం ఆన్సర్ ఎంత అంటే 0.278 m। इधी मोलारिटी क्यालकुलेट चेयमन्नाडु, सो मन मोलारिटी क्यालकुलेट चेसेसाम। एलागंडी, मीरु दीनिकी वर्किंग रासुकोवच्चु, जस्ट वेट मोलिक्युलर वेट वाल्यूम रासुकोवच्चु। ओके, सेकंड प्रॉब्लम एंटी, क्यालकुलेट दी मोलालिटी, इक्कड मोलारिटी अंडी, मोलारिटी इक्कड मोलालिटी LIT मोलारिटी 10 ग्राम्स ऑफ ग्लूकोज ओकेना इन 90 ग्राम्स ऑफ वाटर। ओके नंडी, सो देयरफॉर सॉल्यूशन कैलकुलेट द मोलारिटी అన్నాడు। ओके ना, 10 ग्राम्स ऑफ ग्लूकोज ఇచ్చాడు, weight of glucose లో మోలారిటీ ఫార్ములా ఏంటి, small m equal to ओके ना w by gmw into ओके नंडी 1000 by weight of solvent, weight of solvent। ओके ना, ఇప్పుడు weight of ग्लूकोज ఎంత ఇచ్చారండి, 10 ग्राम्स। ओके ना, ग्राम मॉलिक्युलर वेट ऑफ ग्लूकोज 180 इनटू 1000 बाय ओके ना वेट ऑफ सॉल्वेंट, वेट ऑफ सॉल्वेंट అంటే ఇక్కడ ఎవరండి, 90 ग्राम्स ऑफ वाटर। ओके ना, 90 ग्राम्स ऑफ वाटर। सो दी सिंपल गा मनं सिंपलीफाई చేస్తే మనకి ఎంత వస్తుందండి, ఈక్వల్ టు 0.617 m వస్తుందండి। ఇది మోలారిటీ అండి। ओके ना, सो सिंपल गा मनं प्रॉब्लम नी अला चेसियोच्चंडि। इदि एंटंटे मोलारिटी, इदि मोलारिटी। ओके, नेक्स्ट प्रॉब्लम चूद्दां, कैलकुलेट दि मास ऑफ, मास पर्सेंटेज ऑफ एस्पिरिन इन एसीटोन नाइट्राइल व्हेन 6.5 ग्राम्स ऑफ ओके नंड एस्पिरिन इज डिसॉल्वड इन 450 ग्राम्स ऑफ ओके नंडि एसीटोन नाइट्राइल। सो इदि चूडंडि ओकसारि क्लारिटी चूडंडि, एस्पिरिन वेट अंत इच्चाडु 6.5 ग्राम्स इच्चाडु, इदेमो 450 ग्राम्स ऑफ ओके नंडि एसीटोन नाइट्राइल लो डिसॉल्व अयिंदि। सो इक्कड देनि क्यालकुलेट चेयमंडु, क्यालकुलेट दि मास पर्सेंटेज ऑफ एस्पिरिन, एस्पिरिन योक्क मास पर्सेंटेज नि क्यालकुलेट चेयमंडु। देयरफॉर मास पर्सेंटेज फार्मूला एंटि, मास पर्सेंटेज इक्वल टू मास ऑफ सॉल्यूट, मास ऑफ सॉल्यूट बाय ओके नंडि मास ऑफ सॉल्यूशन इनटू 100, इदी फार्मूला अंडि। सो इक्कड मास ऑफ सॉल्यूट एंत इच्चाडु, मास ऑफ सॉल्यूट एमो 6.5 ग्राम्स इच्चाडंडि। ओके ना, मरि मास ऑफ सॉल्यूशन एंत वस्तदि, मास ऑफ सॉल्यूशन इक्वल टू 6.5 प्लस 450 अंटे एंत वस्तुंदि, 1.424 पर्सेंटेज। ओके, सो इला क्या
థర్డ్ సమ్ అండి. ఫోర్త్ సమ్ ఏంటి, క్యాలిక్యులేట్ ద అమౌంట్ ఆఫ్ బెంజోయిక్ యాసిడ్ రిక్వైర్డ్ టు ప్రిపేరింగ్ 250 ml ఆఫ్ 0.5 0.15 m సొల్యూషన్ ఇన్ మెథనాల్. ఓకేనా, ఇప్పుడు చూడండి 0.15 మొలారిటీ ఉండే సొల్యూషన్ ప్రిపేర్ చేయాలంటే ఎంత సొల్యూషన్, 250 ml ఆఫ్ సొల్యూషన్ ఆఫ్ మెథనాల్. ఈ సొల్యూషన్ ప్రిపేర్ చేయడానికి మనకి ఎంత కావాలి, బెంజోయిక్ యాసిడ్ యొక్క క్వాంటిటీ అమౌంట్ ని క్యాలిక్యులేట్ చేయమన్నాడు. ఓకేనండి, సో ఇక్కడ మొలారిటీ ఇచ్చాడండి, మొలారిటీ. సో మొలారిటీ ఫార్ములా ఏంటి, సొల్యూషన్ మొలారిటీ ఈక్వల్ టు వెయిట్ బై మాలిక్యూల్ గ్రామ్ మాలిక్యులర్ వెయిట్ ఇంటూ 1000 బై VML అండి. ఇది ఫార్ములా. సో ఇక్కడ ఏం క్యాలిక్యులేట్ చేయమన్నాడు, క్యాలిక్యులేట్ ది వెయిట్ ఆఫ్ బెంజోయిక్ యాసిడ్ అంటే డబ్ల్యూని క్యాలిక్యులేట్ చేయమన్నాడు. సో డబ్ల్యూ ఈక్వల్ టు ఫార్ములా ఏంటి, మొలారిటీ ఇంటూ మొలారిటీ ఇంటూ జిఎండబ్ల్యూ ఇంటూ విఎంఎల్ బై 1000 అండి. ఓకేనా, 1000. సో ఇప్పుడు మనకు మొలారిటీ ఎంత ఇచ్చాడు, 0.15 ఇంటూ గ్రామ్ మాలిక్యులర్ వెయిట్ ఆఫ్, ఓకేనండి, బెంజోయిక్ యాసిడ్. గ్రామ్ మాలిక్యులర్ వెయిట్ ఆఫ్ బెంజోయిక్ యాసిడ్ మీరు జనరల్ గా కార్బన్ హైడ్రోజన్ అవన్నీ కట్టేయచ్చు. సో ఇక్కడ బెంజోయిక్ యాసిడ్ ఈక్వల్ టు 122 అండి, 122 గ్రామ్స్ అండి. నెక్స్ట్ వాల్యూమ్ ఈక్వల్ టు ఎంత ఇచ్చాడు, 250 ml అండి, 250 ml బై, ఓకేనండి, 1000. సో ఇప్పుడు దీన్ని మనం సింప్లిఫై చేస్తే మనకి ఆన్సర్ ఎంత వస్తుంది ఒకసారి చూడండి, 250 ఫోర్స్ అలా కట్ చేసిస్తే మనకి ఎంత, 4.575 వస్తుందండి, 4.575 గ్రామ్స్. ఇది సింపుల్ గా మనం దేన్ని క్యాలిక్యులేట్ చేయమంటే, ఓకేనా, అమౌంట్ ఆఫ్ బెంజోయిక్ యాసిడ్ ప్రెజెంట్ ఇన్ 250 ml ఆఫ్ 0.15 m సొల్యూషన్ ఇన్ మెథనాల్. సో ఇలా మనం ఈజీగా క్యాలిక్యులేట్ చేయొచ్చండి. నెక్స్ట్ వన్ ఏంటో చూద్దాం. నెక్స్ట్ వన్ క్యాలిక్యులేట్ ది మోల్ ఫ్రాక్షన్ ఆఫ్ H2SO4 ఇన్ ఏ సొల్యూషన్ కంటైనింగ్ 98% H2SO4 బై మాస్. ఇప్పుడు 98% H2SO4 బై మాస్ అంటే ఏంటంటే, టోటల్ మనం 100 grams గానీ 100 grams తీసుకున్నాం అనుకోండి, 100 grams లో 98 grams ఆఫ్ H2SO4 ఉంటుంది. అంటే ఇక్కడ ఎలా చూడండి, 98 grams ఆఫ్ H2SO4 ఉంటుంది, నెక్స్ట్ రిమైనింగ్ 2 grams ఆఫ్ వాటర్ ఉంటుంది, అది దాని మీనింగ్ అండి. సో ఇప్పుడు వీటికి మనం ఏం కట్టాలి, మోల్స్ కట్టాలి. మోల్స్ కట్టాక మోల్ ఫ్రాక్షన్ క్యాలిక్యులేట్ చేయాలి, మోల్ ఫ్రాక్షన్ ఆఫ్ H2SO4 ని క్యాలిక్యులేట్ చేయమంట. ఓకేనా, సో ఇప్పుడు వీటికి మోల్స్ కట్టండి. H2SO4 MW ఆఫ్ H2SO4 ఎంత అండి, MW ఆఫ్ H2SO4 ఈక్వల్ టు 98. ఓకేనా, మాస్ వచ్చి మాస్ ఉంది, మాలిక్యులర్ వెయిట్ ఉంది, అంటే NH2SO4 మోల్స్ ఆఫ్ H2SO4 ఫార్ములా ఏంటి, వెయిట్ బై మాలిక్యులర్ వెయిట్, అంటే 98/98 ఈక్వల్ టు 1. నెక్స్ట్ వెయిట్ ఆఫ్ వాటర్, వెయిట్ ఆఫ్ వాటర్ అక్కడ మనం 2 grams తీసుకున్నాం. సో మాలిక్యులర్ వెయిట్ మనకు తెలుసు కదా, వాటర్ యొక్క మాలిక్యులర్ వెయిట్ ఎంత అండి, 18. సో NH2O ఈక్వల్ టు వెయిట్ బై మాలిక్యులర్ వెయిట్, అంటే 2/18 ఈక్వల్ టు 1/9. అంటే ఇప్పుడు నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ H2SO4 వచ్చింది, నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ H2O వచ్చింది. సో దేర్ ఫోర్ మనం దేని క్యాలిక్యులేట్ చేయాలి, మోల్ ఫ్రాక్షన్. మోల్ ఫ్రాక్షన్ ఆఫ్ H2SO4 ఈక్వల్ టు ఫార్ములా ఏంటి, మోల్స్ ఆఫ్ H2SO4 బై మోల్స్ ఆఫ్ H2O ప్లస్ మోల్స్ ఆఫ్ H2SO4. ఓకే, సో ఇప్పుడు ఎంత వచ్చింది, H2SO4 1 వచ్చింది, 1/, ఓకేనా, 1/9 + 1 అంటే ఎంత వస్తుంది, 9/10 వస్తుంది, 9/10 అంటే 0.9. సో ఇలాగ మనం ఈజీగా ఈ ప్రాబ్లమ్స్ చేసేయచ్చండి. ఇవి మనకి 2 marks లో అయినా అడగొచ్చు, లేదంటే 4 marks లో డెఫినేషన్ ప్లస్ ప్రాబ్లం అనేది అడగొచ్చండి. ఓకేనండి, సో నెక్స్ట్ రిమైనింగ్ ప్రాబ్లమ్స్ కూడా కంప్లీట్ చేద్దాం. నెక్స్ట్ వన్ ఈజ్ వేపర్ ప్రెజర్ ఆఫ్ వాటర్ అట్ 293 kg ఈజ్,
प्रॉब्लम चूस्ते मन ऑटोमेटिक राउल्ट्स लॉ बेस्ड मन कदमी सो जनरल सोल्यूशन चुदा सोल्यूशन P naught minus P s by P naught equal to okay and W1 by M1 into M2 by W2 e formula now you change okay so if you have P naught and T vapor pressure of solvent vapor pressure of solution okay na W1 by M1 M2 by W2 and W1 M1 and I solute weight and molecular weight okay na M2 and W2 and I సాల్వెంట్ వెయిట్ అండ్ మాలిక్యులర్ వెయిట్స్ ఓకేనండి సో ఇప్పుడు ఒకసారి అర్థం చేయండి ఇక్కడ ఏమ ఇచ్చాడు వేపర్ ప్రెజర్ ఆఫ్ వాటర్ వాటర్ అంటే ఏంటి సాల్వెంట్ సాల్వెంట్ కనుక P0 P0 ఈక్వల్ టు ఎంతండి 17.535 మైనస్ PS బై 17.535 ఓకేనండి PS వాల్యూ మన దగ్గర లేదు మనం క్యాలిక్యులేట్ చేయాల్సింది PS వాల్యూ ఏంటి ఇక్కడ ఇచ్చాడు క్యాలిక్యులేట్ ది వేపర్ ప్రెజర్ ఆఫ్ సొల్యూషన్ అంటే పిఎస్ ని మనం క్యాలిక్యులేట్ చేయాలి ఓకే నెక్స్ట్ వన్ W1 weight of solute అంటే ఎంత 25 grams of glucose by molecular weight of glucose ఎంతండి 180 ఓకేనా ఇంటూ ఓకే ఇంకా ఇచ్చాడు weight of water equal to 450 అంటే ఇక్కడ రివర్స్ లో ఉంటది M2 by W2 వాటర్ యొక్క మాలిక్యులర్ weight ఎంతండి 18 by 450 ఓకే అంటే మీకు అర్థమైంది అనుకుంటా ఇక్కడ చూడండి weight of glucose ఎంత ఇచ్చాడు వాడు 25 అలాగే molecular weight of glucose ఎంత 180 ఓకే అండి weight of water equal to ఎంత ఇచ్చాడు 450 నెక్స్ట్ mw of water ఎంత అండి 18 సో ఇది వీటిని బేస్ ఆన్ మనం ఈ ప్రాబ్లం ని సో ఇప్పుడు మనం దేని క్యాలిక్యులేట్ చేయాలి పిఎస్ ని క్యాలిక్యులేట్ చేయాలి పిఎస్ ఈక్వల్ టు అంటే మనకి ఎంత వస్తుంది చూడండి ఒక వాటర్ ఈ వాల్యూ పంపించేసి నెక్స్ట్ వచ్చిన వాల్యూ దీన్ని పాస్ చేస్తే మనకి సింపుల్ గా మనకి ఎంత వస్తుంది అంటే 17.44 mm Hg వస్తుంది ఓకేనండి ఇది సింపుల్ గా మనం ఈజీగా క్యాలిక్యులేట్ చేసేయచ్చు ఓకేనండి ఇది ఓకే నెక్స్ట్ ప్రాబ్లం ఏంటో చూద్దాం క్యాలిక్యులేట్ ది మోల్ ఫ్రాక్షన్ ఆఫ్ ఇథిలీన్ గ్లైకాల్ అంటే C2H6O2 ఇన్ సొల్యూషన్ కంటైనింగ్ 20% ఆఫ్ ఇథిలీన్ గ్లైకాల్ C2H6O2 బై మాస్ అంటే ఇప్పుడు దీని మీనింగ్ ఏంటండి ఇథిలీన్ గ్లైకాల్ అనేది మనకి జనరల్ గా ఇక్కడ ఏం క్యాలిక్యులేట్ చేయమన్నాడు మోల్ ఫ్రాక్షన్ క్యాలిక్యులేట్ చేయమన్నాడు అంటే మనకి ఏమొస్తుంది 20 grams ఆఫ్ ఎవరో C2H6O2 ఉంటే రిమైనింగ్ ఏమొస్తుంది 80 grams ఆఫ్ ఎవరు వస్తారంటే వాటర్ వస్తుంది ఓకేనండి 80 grams ఆఫ్ వాటర్ ఇదండి దీని మీనింగ్ అంటే ఇప్పుడు మనం దేన్ని క్యాలిక్యులేట్ చేయాలి మోల్స్ ఆఫ్ ఓకేనండి మోల్స్ ఆఫ్ ఇథిలిన్ గ్లైకాల్ కట్టాలి వాటర్ కట్టాలి కట్టిస్తే మనకి ఆటోమేటిక్ గా ఆన్సర్ వచ్చేస్తుంది ఓకేనా సో ఇప్పుడు చూద్దామండి వెయిట్ ఆఫ్ ఇథిలిన్ గ్లైకాల్ మనకి ఎంత ఇచ్చారు 20 grams సో మాలిక్యులర్ వెయిట్ ఆఫ్ అది ఇథిలిన్ గ్లైకాల్ C2H6O2 ఈక్వల్ టు ఎంతండి 62 దేర్ ఫోర్ మోల్స్ ఆఫ్ ఇథిలిన్ గ్లైకాల్ ఈక్వల్ టు ఎంతంటే 20/62 ఓకేనండి 20/62 దీన్ని మనం సింప్లిఫై చేయాలి అలాగే నెక్స్ట్ వన్ ఏంటి అక్కడ వెయిట్ ఆఫ్ వాటర్ ఇచ్చాడు MW ఆఫ్ వాటర్ ఈక్వల్ టు ఎంతండి 18 grams దేర్ ఫోర్ మన మోల్స్ ఆఫ్ వాటర్ NH2O ఈక్వల్ టు వెయిట్ బై మాలిక్యులర్ వెయిట్ అంటే ఇక్కడ మనకి ఎంత వస్తుంది 14.444 వస్తుందండి సో ఇది మోల్స్ ఆఫ్ ఎవరండి ఇథిలిన్ గ్లైకాల్ అండ్ మోల్స్ ఆఫ్ వాటర్ సో ఇప్పుడు మనం దేని కట్టాలి దేర్ ఫోర్ మోల్ ఫ్రాక్షన్ ఆఫ్ ఇథిలిన్ గ్లైకాల్ C2H6O2 అంటే ఇక్కడ మనం దేని క్యాలిక్యులేట్ చేయాలి NH2C2O6
C2H6O2 by NH2O plus NC2H6O2. Okay, and so ipudu manam ee values ni manam calculate cheyalandi. Calculate cheyalante manaku entha ravali? Ikkada deeni value entha ante 0.322 andi. 0.322. So ipudu ikkada chuddam. 0.322 by 4.444 plus 0.322. ओके రండి సో ఇప్పుడు దీని మనం సింప్లిఫై చేయాలండి. సింప్లిఫై చేస్తే మనకి ఎంత ఆన్సర్ వస్తుంది? 0.068 అండి. 0.068. దీని మనం సింప్లిఫై చేస్తే మనకి ఎంత వస్తుంది అంటే 0.068. ఇది మోల్ ఫ్రాక్షన్ ఆఫ్ ఏంటండి? ఇథిలీన్ గ్లైకాల్. సో చలీజీగా మనకు 4 మార్క్స్ కడుతాడండి ఈ ప్రాబ్లమ్స్. అనే 4 మార్క్స్ కడుతాడు కనుక సో ఇలా మనం ఈజీగా వీటిని క్యాలిక్యులేట్ చేయొచ్చు. అంటే వెయిట్ టు మాలిక్యులర్ వెయిట్ తీసుకుని మోల్స్ ని క్యాలిక్యులేట్ చేసి మోల్స్ క్యాలిక్యులేట్ చేశాక మోల్ ఫ్రాక్షన్ ని క్యాలిక్యులేట్ చేయాలి. ఓకేనండి. సో నెక్స్ట్ వన్ చూద్దామండి. నెక్స్ట్ వన్ ఇఫ్ ది ఆస్మోటిక్ ప్రెజర్ ఆఫ్ గ్లూకోజ్ సొల్యూషన్ ఈజ్ 1.52 బార్ at 200k and if r equal to 0.083 l bar mole inverse kelvin inverse. So manaku osmotic pressure pain problem ichadandi. Osmotic pressure anagane manaki formula endi pi equal to crt ane formula manaku gurtuku ravalandi. C ante concentration, r equal to gas constant, t equal to absolute temperature. Okay, so ipudu ikkada deni calculate cheyali? ఇక్కడ ఏమొచ్చింది, వాట్ వుడ్ బి ఇట్స్ కాన్సన్ట్రేషన్. కాన్సన్ట్రేషన్ అంటే ఎవరు? సి. సో సి ఈక్వల్ టు ఫార్ములా ఏమొస్తుంది? పై బై ఆర్టి. ఓకేనండి. పై అంటే ఇక్కడ ఆస్మాటిక్ ప్రెజర్. ఆస్మాటిక్ ప్రెజర్ ఎంత ఇచ్చాడు? 1.52 బై ఆర్ ఈక్వల్ టు 0.083 ఇంటూ టి ఈక్వల్ టు టెంపరేచర్ ఎంత అండి? 300. ఒక కాన్సన్ట్రేషన్. సో ఇప్పుడు వీటిని మనం సింప్లిఫై చేస్తే మనకి ఆన్సర్ ఎంత వస్తుంది? 0.0618 m మోలారిటీ. ఇదండి సింపుల్ గా మనం ఇలాగా ఈజీగా మనం ఈ ప్రాబ్లమ్స్ ని క్యాలిక్యులేట్ చేయొచ్చు. మాక్సిమం ఇంపార్టెంట్ ప్రాబ్లమ్స్ ఇవ్వండి. ఇంకా ఉంటాయి వీటి రిలేటెడ్ ప్రాబ్లమ్స్ అనేవి మీరు చేయండి. ఒకవేళ ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి అండ్ మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి, అలాగే రెఫర్ చేయండి. థ్యాంక్ యూ. మీకు ఏదైనా టాపిక్ కావాలంటే కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. థ్యాంక్ యూ.